தத்திச் செல்லும் நத்தை. நத்தை மெல்லுடலி வகைகளில் வயிற்றுக்காலி வகுப்பைச் சேர்ந்த விலங்கினம். இவற்றின் முதிர் விலங்குகளில் சுருளி வடிவில் அமைந்த ஓடு காணப்படும். ஓட்டின் கீழாக தசைப்பாதம் காணப்படும். நத்தை என்பது பொதுவாக கடல் நத்தை, தரை நத்தை, நன்னீர் நத்தை என 3 வகைப்படும். ஓடில்லாத நத்தை வகைகளும் காணப்படுகின்றன. சில வகை நத்தைகள் நுரையீரல்களினால் சுவாசிக்கின்றன. அதேவேளை இன்னொரு வகை நத்தைகள் செவுள்களினால் சுவாசிக்கின்றன. மெல்லுடலிகளில் உணவு உண்பதற்காக சிறப்பாக காணப்படும் உறுப்பு அறம் போன்ற நாக்கு. நத்தைகள் இவ்வுறுப்பை பயன்படுத்தியே உணவை கிழித்து உண்கின்றன. மானுசத்தீவில் காணப்படும் மரகத பச்சை நத்தை என்பது நத்தைகளில் பொதுவாக காணப்படாத பச்சை நிறத்தில் உள்ளது. இதன் ஓடு மற்ற நத்தைகளில் காணப்படாத பச்சை நிறத்தில் இருப்பதால் இவை அணிகலன்கள் செய்ய பயன்படுகின்றன. இவற்றின் பச்சை நிறம் கால்சியம் கார்பனேட்டால் ஆன உட்பகுதியில் இருப்பதில்லை. ஓட்டின் மேலே உள்ள புரத அடுக்கிலேயே உள்ளன. இதற்கு கீழே இதன் நிறம் மஞ்சள் ஆகும். இந்த நத்தைகளின் அழிவுக்கு இவை ஒரு காரணமாக உள்ளன. இப்போது இந்த நத்தை வகை அச்சுறுத்தப்பட்ட உயிரினங்களின் பட்டியலில் உள்ளது. நத்தைகளில் மருத்துவ குணங்கள் நிறைந்துள்ளதாலும் உடலுக்கு தேவையான இரும்புச்சத்து, புரதச்சத்து, ஒமேகா 3, விட்டமின் B12 போன்ற சத்துக்கள் உள்ளதாலும் உலகம் முழுவதும் இதற்கான தேவை அதிகரித்து வருகிறது. இதிலுள்ள ஒமேகா 3 மூளை வளர்ச்சிக்கு இன்றியமையாதது. இதய நோய்களை தடுக்கக்கூடியது. மூல நோயை முற்றிலும் குணப்படுத்தக்கூடியது. இன்று லாபம் தரும் தொழில்களில் நத்தை வியாபாரம் முக்கிய இடத்தை பெற்றுள்ளது என்றால் அது மிகையாகாது. Now an English. Strutting snail. Types of snails by habitat: land snail, freshwater snail, and sea snail. Snails feed at night. They feed primarily on decaying organic matter. Their diet also includes fungi, worms, insects. Some snails feed on other snails too. Most snails have thousands of microscopic tooth-like structures located on a bonded ribbon-like tongue called a radula. The radula works like a file, ripping food into small pieces. Snails cannot observe colored pigments when eating paper or cardboard, so their faces are also colored. Land snails are known as an agricultural and garden pest. In addition, their mucus can also be used for skincare products. Giant African land snails, some grow to 15 inches from snout to tail and weight 1 kilogram. The largest living species of sea snail is Syrinx aranus. Its cell can measure up to 19 centimeters in length, and the whole animal with the shell can weigh up to 18 kilogram. The smallest land snails have been discovered in China and measure 0.86 millimeter long.
Thank you watching our Nature Beauty channel. Please subscribe and shake hand with us. Thank you.